ทายแต่เช้าๆ เนาะ มื้อสันวันดีเนาะ มื้อนี้ก็มื้อเพิ่นเปิดหนองรวมเนาะ คือเดือน 3 ออกไม้ 2 ค่ำทุกปี เพิ่นต้องเปิดหนองรวม หรือว่าเปิดหนองที่ว่ารวมกันเบิดบ้านนั่นแหละ อันนี้ลุงใหญ่ก็ตื่นแต่เช้าๆ เลยพี่น้อง ตอนนี้กำลัง 5 โมงกว่า หรือว่าจะ 4 6 โมงเช้าเนาะ ก็สิได้ออกไปทางหนองรวม หรือว่าวังหนังสือพายรวมเบิดบ้านนั่นแหละ เพิ่นสิเปิดเดือน 3 ออกไม้ 2 ค่ำเนาะ เฮาก็ตื่นแต่เช้าๆ แน่มื้อนี้เนาะ เพราะว่าไปหนอง แล้วก็บ่ฮู้ว่าเซียนแห่เซียนสลุงเพิ่นสิไปหลายหรือบ่เนาะ ที่แน่ๆ ก็คือว่าเฮานี่แหละ เฮาก็อีกผู้หนึ่งเนาะ ที่ว่าไปทุกปีพี่น้องเอ้ย ปีใดก็หากปลาหลาย แต่ว่ามันสิลงน้ำได้บ่มื้อนี้ อากาศหนาวพี่น้องเอ้ย อากาศก็สิเย็นเนาะ ตอนนี้รอถ้าบ่าวศรีราชเพิ่นอยู่เฮือนลุงใหญ่ ก็โทรนัดกัน เพิ่นว่าหากะตื่นแต่นอน ลุงใหญ่ก็เตรียมเรียบร้อยแล้ว เป้ทั้งข้าวทั้งน้ำเนาะ ทั้งแจ่วบองพี่น้องเอ้ย เพราะว่าสิไปกินอยู่พุ้น แล้วก็มาพิธีเพิ่นก็สิเปิดมื้อนี้เนาะ เพิ่นเปิด เพราะว่าแต่ใดมาแต่นั่นเพิ่นก็บ่ได้ให้คนลง เพราะว่าเพิ่นหวงเมี้ยน แล้วก็ฮอดมื้อฮอดยาม แล้วก็เดือน 3 ออกไม้ 2 ค่ำ เพิ่นก็สิได้ลงเบิดบ้านเนาะ อันนี้เพิ่นก็บ่ได้หวง แต่ปกติเพิ่นก็หวงไว้ แต่ว่ามื้อนี้เพิ่นเปิด แต่ว่าแล้วแต่ดวง ไปวัดดวงกันมื้อนี้พี่น้อง ว่าไผสิได้พออยู่พอกิน บางคนเพิ่นก็ได้พอขายไปเลยเนาะ ผู้ลางคนได้มาก็เฮ็ด ใส่เอาปลานั่นมาใส่ห่อข้าวห่อน้ำเฮ็ดบุญเดือน 3 นี่แหละพี่น้องเอ้ย อ่ะ ไปพบไปพ้อกัน แล้วก็ไปเบิ่งบรรยากาศ ลุงใหญ่สิถ่ายบรรยากาศให้เบิ่งเนาะ ถ้าว่าอยากเบิ่งยาวก็เข้าเบิ่งทางช่องยูทูบลุงใหญ่ Channel เด้อพี่น้องเด้อ ถ้าว่าอยากเบิ่งยาวเนาะ ลุงใหญ่ก็สิถ่ายเป็นช็อตยาวแน่ เป็นช็อตสั้นแน่เนาะ บัดเอาแบบลงเฟซลงหยังให้เบิ่งนำพี่น้องเอ้ย เป็นบรรยากาศที่ว่าลุงใหญ่เอาไปเก็บภาพบรรยากาศอยู่ที่อันหนองพาย หรือว่าวังหนังสือบ้านเฮาแหละพี่น้องเนาะ ถ้าว่าพี่น้องเฮาไปหาเงินหาคำได้เบิ่งก็สิคิดฮอดบ้านคิดฮอดเมืองเนาะ คิดฮอดพ่อคิดฮอดแม่ เอา โอเคพี่น้อง กำลังสิไปแล้ว บ่าวศรีเพิ่นก็สิมาแล้ว กำลังออกเดินทางพี่น้องเอ้ย มีงานมื้อนี้ เปิดหนองรวม คือแถววังหนังสือนั่นแหละ หนองรวมเบิดบ้านเฮา งามยามดี เออ ได้งามยามดี เดือน 3 ออกไม้ 2 ค่ำ มื้ออื่นก็เป็นบุญเนาะ วันนี้เป็นมื้อกะเกียมไปหาปูหาปลามาใส่งานบุญก่อน หนาวพี่น้องเอ้ย สั่นอยู่ดิ ผู้ขับรถก็บ่าวศรีเพิ่นคือเก่า ขับรถก็จักสิถืกทางถืกทางแน่ หมอกก็ยังบ่นั่นอยู่ผู้ คือว่าแหละเนาะ เฮาออกมานี่ก็ออกมาเอาบรรยากาศตอนเช้าๆ คันอยากได้ปูได้ปลาก็ไปตลาดแหละ มื้อนี้ก็มีตลาดนัดอยู่เนาะสิ แม่น เออ มีตลาดนัดอยู่มื้อนี้ แต่ว่าปลานำตลาดนัดมันก็บ่แซ่บ ซ้ำออกมาแบบนี้ดอก ออกมาเอาบรรยากาศ หายากพี่น้องเอ้ย บรรยากาศแบบนี้นะ หนาวมื้อนี้ หนาวคักอีหลี จักสิลงน้ำได้หรือบ่ ไปเบิ่งก่อน มีแต่เซียนนะอยู่พุ้นนะ เบิ่งก่อน หมายเพิ่นแล้วจัก บ่มีหมายจัก หมายเพิ่นจะลงหมายเพิ่นเลย เซียนพ้อเซียนแหละพี่น้องเอ้ย มื้อนี้มาเบิ่งกัน เดี๋ยวลุงใหญ่กับบ่าวศรีเพิ่นสิพากันถ่ายเอาบรรยากาศให้เบิ่ง ครับ อยากเบิ่งยาวต่อเนื่องก็เข้าไปเบิ่งทางช่องยูทูบลุงใหญ่ Channel กับบ่าวศรีราชเนาะ ลุงใหญ่ก็สิตัดเป็นช็อตลงให้เบิ่งนำ ทางเฟซบุ๊กนำพี่น้องเอ้ย นี่ มาฮอดแล้ว ออกมาแต่เช้าๆ นี่ บ่แม่นดอก บ่แม่น ลงเลย ลงบอดมันเลย กะแถวๆ เฮามาแกล้งเบ็ดนั่นแหละ แต่ว่าตอนเฮาแกล้งเบ็ดน่ะ เพิ่นก็ให้อนุญาตให้แกล้งแต่เบ็ดซื่อๆ บ่ให้เอาแหเอามองลง แต่มื้อนี้เพิ่นเปิดแล้วมื้อนี้ ฮอดมื้องามยามดีแหละ เดือน 3 ออกไม้ 2 ค่ำมื้อนี้ เป็นมื้อกะเกียม หาแนวอยู่แนวกินเมือใส่บุญ เออ ถ่ายบรรยากาศตอนไปเลย โอ้ ควันไฟเดี๋ยวได้กดกลุ่มอยู่ มาฮอดแล้ว กี่ฟ้าตัว เต็มอยู่ มีแต่เซียนแหอันนี้ มานำรถไถ เฮ้ย รถไถบ่ บ่เรียกรถจักร ไป เออ เอาไว้ ไว้ เดี๋ยวว่าถูก คือบ่ลงพุ้นไป ขอไปชวนมาเวียกอยู่พุ้น เออ บักน้ำชุบเลย เออ อ๋อ ลงหลายเลยพุ้นน่ะ เนาะ มันบ่คักเด้ มาฮอดแล้วบาดนี้ อ๋อ เด้อ มีปลาใหญ่เต้นแล้วบ่นี่ ผู้นั้นแฮงคักอันน่ะ ใส่โคมมาเลย มาแต่ทันได้แจ้งอยู่นั่นเนาะ ปลา เต็มของแล้ว โอ้ โอ้ย บ่คือเด้ เจ้า สบายดี สบายดี บ่คือเด้ บ่าวสุกเพิ่นนี่ อ๋อ คืออยู่พี่น้องเอ้ย เฮ้ย สี่ ลงบ่ล่ะ เอาลงกว้างพุ้นได้ไป พุ้น ลานพุ้น ลงไปกว้างพุ้น โอ้ สะดุ้ง ไคอยู่ดอก สะดุ้งเนาะ เป็นไง เดี๋ยวว่าไค เอา มันบ่หนาว นี่ยังพอนั่นน่ะ ลงกันแต่เช้า ยังพองาน คักกะเลย นึกให้สอนแยงเอาบ่ โอ้ เออ สอนแยงก็มีอันนี้ เอาไว้กว้างๆ แหละ โอ้ รถก็มากันแต่เช้าพุ้น เออ เอาไว้แถวๆ กว้างๆ บ่ว่ารถไถยัน เออ แถวนี้แหละ ไป ป๊าด บรรยากาศพี่น้องเอ้ย ไผสิลงได้อันนี้ หนาวกะโดกกะเดี้ย เบิ่งก่อนเนาะ เบิ่งก่อน เบิ่งบรรยากาศก่อน หนาวอยู่เด้อพี่น้องเอ้ย เบิ่งบรรยากาศทางนี้น่ะหนาวดีเนาะ นี่คนน่ะ เลาะขึ้นเบิ่งเทิงพุ้นอีกบ่ นี่จะกินก็ยินว่าเขาบ่ดีจะมาอยู่ เอา ผู้ใดอยู่เทิงผู้ใด นี่ก็ โอ้ย อันนี้นั่นพวกหางอยู่เด้นี่นะ เดี๋ยวพี่น้องสิพาเลาะขึ้นไปเบิ่งอยู่เทิงอีก เพราะว่าตัวนี้น่ะมันเป็นหาง เอาไว้นี่ก่อนเนาะ ใส่กุญแจเอานี่ เอาลง โอ้ย ไปสิพาลงไป เลาะเบิ่งก่อนพี่น้องเอ้ย สิพาพี่น้องเลาะทัวร์เบิ่งก่อน อันนี้แค่หางมันได้นี่นะ เลาะขึ้นไปเบิ่งเทิงๆ อีกเนาะ ไป ขึ้นไปเบิ่งเทิงพี่น้องเอ้ย อันนี้นั่นแค่หางมันอันนี้นะ เดี๋ยวสิพาเลาะขึ้นไปอีก ใส่ว่าสุกลงแล้ว ห้อยๆ ลงก่อนเด้ ยังบ่ฟ้าวลงนะ เลาะเบิ่งก่อน เนาะ ไคดอกกองไฟใหญ่อยู่น่ะ ไป เลาะไปเบิ่งพุ้น เลาะไปเบิ่งพี้อีกพี่น้องเอ้ย เดี๋ยวสิพาเลาะเนาะ เอ้ย สิ หัวหน้า อ๋อ เต๊อะ หัวหน้าเพิ่นอยู่นี่ นี่ อ๋อ พี่ ใบด้วยอยู่นี่ ใบด้วยอยู่นี่ นี่ อาศัยกินนำเพิ่นได้แล้วนี่ ให้พอได้กินนะทุกเอ้ย เด้อ เอาเข้ามาอยู่บ่นี่ เนาะ แนวมันแนวอะ อ๋อ หัวหน้าเพิ่นจนได้พวกเนี้ยจนกลางคอกเลย มาส่งจักเทื่อแล้วนี่ เอ้า หัวหน้าเกลืออยู่นี่ก็มี มาอยู่นี่เบิดอันนี้ อ๋อ มึงนี่ นี่เขาดึงขึ้นนะ มึงนี่ ปลา จะบ่อยากบดน้ำปลา ปลาคือดีได้เถอะเนาะ นี่น้ำนี่หลาย โอ้ย จัดแล้ว งานแล้ว โอ้โห นี่ก็ทำจะไปทางใด เนาะ ฮอดแล้วบ่ 50 คนฮอดแล้วบ่ โอ้ย กลัว กลัว โอ้ย ทางเทิงผู้ก็ยังมีเนาะ ปลาหมุด ลึกเฉยเด้ เอาอยู่เทิงนี่ยังพอแห้งเดี๋ยวพูดมุดโลด ได้เลย ได้บ่ ได้ เฮ้ยนะเปล่า เฮ็ดจันทร์มาบ่ เอานะ ไปเลาะอีกซะ พาพี่น้องไปเลาะเบิ่งก่อน บรรยากาศพี่น้องเอ้ย บรรยากาศสดๆ ไป มาเบิ่งทางนี้อีก กินนี่หากับแม่นหางมันได้นะ ผียับมาผีปลา มันสิอยู่ทางผีปลานะ ป๊าดเด้อ ลงน้ำ ได้บ่พี่ตุ๊ ได้อยู่ดอกบัวลาย เด้อ มาแต่เช้าก็ได้แต่เช้าดี ได้แต่ปลาน้อย อ๋อ ได้ปลาปิ้งปลาจี่ โอ้ ลงเปาะลงเอาสะลุง บรรยากาศ ยกเรื่อยๆ ยกเรื่อยๆ ชาวบ้านเฮา อยู่ผู้ ผู้ติดแล้วผู้ โอ้ สุดยัง ใช้ย้อนทางไหน ลงพุ้นบ่ดีนี่นะ ว่าสิลง ว่าสิลงพุ้นได้นี่ ลงหมายเพิ่นพุ้นแล้วติ เออ ผ่าน ผู้อยู่เทิงพุ้นแหละ เออ อันนี้มันหลายพุ้นแหละ เนาะ เออ หากะมา ถ้าได้ลงครับ ยังอยู่เด้ หากะยัง คือกัน ไป เลาะเบิ่งเทิง ฉันได้ลงบ่ดิ เอ้า หากะมาฮอดนี่นี่ เบิ่งก่อน เบิ่งก่อน มันจังไว้เลย ให้ปลามันตื่น มันงอมหมดก่อน โอ้ย พุ้นน่ะ ขาวจั๊วะอยู่ มันก็ยังเบิดพุ้น โอ้ ลงโลดแล้ว หว่านโลดแล้ว เอ้า ปลาอยู่พี้เบิดเด้พี่น่ะเนาะ เออ อยู่นี่ อ๋อ คำคนไปต้องนี่ แล่นมาใส่จะลุงตัวนี้เลยนี่ จะลุงตัวนี้หลับเลย ปลาใหญ่นี่ เนาะ แล่นมานี่ได้ ทันได้ต้อง จักหน่อยก่อน อันนี้ทั้งหัวมันตัวนี้ ทั้งหัวทั้งน้ำเลิกอันนี้ โอ้ย น้ำยังใสบ่ใส เออ อันนี้ปลา อันนี้ถืกเลยเด้อ ถืกอยู่ คนแห่ทันได้ลงบ่ มันทันได้ตื่น จักหน่อย จักหน่อย พี่ อันนี้หัวมันตัวนี้ น้ำเลิกแถวนี่ ล่างๆ มาจักหน่อย จ้ะ คนล่างๆ มา แห่ทันได้กวน จักหน่อย อ๋อ คุณแม่บ่นะ เอาคนยังบ่ได้ต้องเด้ ปลาเนี่ย เออ นี่ครับ แต่ว่าปลามันอยู่นั่น อ๋อ เต้อ มันรอดแล้วของเจ้า หางเอียนเนี่ยนะ เออ หางเอียนน่ะนะ อยู่กกขี้เหล็กน่ะ เอาบ่เอาหลังใหญ่เฮานัก คนกำลังมา คนกำลังมาจักหน่อย หาฟืนมาใส่อีกเนี่ย อันนี้บอกมานอนแต่คืนนี่นะ มันถืกจิลุงบ่ ดืมมองอยู่ ใช่ นอนอยู่ไสคืนนี่นะ บ่ได้นอนเลยเด้ รุ่นนี้สินอน บ่ได้นอนเลย อ๋อ เถอะ โอ้ย หนูตายเลย หนูใหญ่บ่นะ ตรงนั้นบ่ได้บายเนาะ โอ้ หนูเว้ย ใช้หาง เรามานอนได้ทั้งหนูได้ทั้งอันปลา หนูทั้งขาวหนูนี่ หนูใหญ่บ่ หนูยังอันนี้ ไปเบิ่งทางนี้อีก โอ้ นี่ น้ำนี่ได้ปลาละ พี่ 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 อยู่พี้ อยู่พี้ โอ้ ดู เซียนอยู่พี้เบิด เซียนนี่ เซียนอยู่พี้เบิด เซียนนี่เนาะ อ๋อ มีแต่เซียนแห่อยู่พี้เบิด สี่ห้าคนก็ฮือแล้วนี่ กั้นแล้วบ่ทางนั้นน่ะ เออ อันนี้หางมัน โอ้ กองไฟไปจั่งใดก็มีแต่กองไฟ เอาถ่ายบรรยากาศตอนเช้าๆ เลยว่าเพิ่น ไผคือเก่งแท้ลงนี่หวะ ได้เลย เออ ทางนี้แหละปลานะ อยู่พี้แหละปลานะ เนาะ พ่นจะยึกๆ อยู่เนาะ เออ แม่นดีเนาะ บ่ น้องก็ขาบนี่นะ มันก็หนาวดีเนาะเฮ้ย หนาวนะ เพราะว่ามันช่วยจักหน่อยแดด เออ ช่วยจักหน่อยอยู่แหละ ปล่อยก่อนจักหน่อย จักหน่อยจะเอามัน มองให้ฉันนี่ แพอยู่หนองโพ ปวดหัวเนาะ เอาไปไว้หนองบ่ได้ ลงน้ำนี่ให้แก้เสื้อเด้อเพิ่นว่ามันจั่งบ่หนาว คนกำลังทยอยมาเนาะ ปีนี้รู้สึกว่าสะดุ้งหลายปีนี้ สะดุ้งหลายขนาด ปากบ่เป็นแล้วอะ ดูแววอะ เดี๋ยวเปลี่ยนเสียงปากว่า แม่นเลยเนาะ แม่นเนี่ย ให้มันโยบจังหน่อยก่อน ปลาอยู่หั่นเบิดปลานะ มันฝังดินเลยเดี๋ยวนี้ แต่สิหึงยังบ่ขึ้นเนาะ บ่เกิน มันฝังดิน ดินเจือนลงเบิดเลย มีแต่อาศัยว่าน้ำขอนแหละ พลิกกวกพลิกหยังเอาเบิด พันงานทั้งเทิงออกแล้วก็ เจ้าก็ไก่ มันบ่นับแล้ว ก็ไก่สามหัวแจกทีเดียว นี่มดแดงก็มีนี่ โอ้ มดแดงเดี๋ยวนี้สีเอ้ย หลายครับ เจ้าก้อยว่ามื้อนั้นน่ะ ก้อยเนี่ย เด้ผู้ก้อยให้กินมื้อนั้นกะ มันฮ้อนติ ผู้ชิมมา เพิ่นแนบเพิ่นก้อยมื้อน่ะ แม่น พวกนั้นเยงก็เอานี่น่ะ ป๊า ทั้งเยงทั้งยัง เอาเลาะสุดเลย ขึ้นไปที่นี่หัวมัน อันนี้กลับลงมาแถวอันต่ำๆ แบบน้ำตื้นๆ นี่แถวนี้ เป็นๆ นี่ ยังบ่ลง หนาว หนาว เออ ว่าแล้วเขาน่ะ โอ้ แห่ได้ แห่อันนั้น แห่เอ็น เอาแม่ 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 เออ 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 โอ้ย โยกบ่ทัน เออ บรรยากาศหนาว หากให้แดดขึ้นมาวิดก่อนจักหน่อยเนาะ แดดขึ้นวิดจักหน่อยนี่แม่นพอดี เออ พอได้แดดนั่นพิงแดดนำ ไป เลาะลงเบิ่งพุ้นอีก เก็บภาพบรรยากาศ อันที่บ่เคยมีเลยเนาะ บางบ้านเพิ่นก็บ่ได้เฮ็ดแบบนี้ แต่เฮามันหยังกันนะ ได้หรือบ่ ยังบ่ได้ลง ยังบ่ได้ลง โอ้ย มาเฮิงเติบเลย ยังบ่กล้าลงอยู่ จักหน่อย จักหน่อย ทางนี้หาง หัวนะ หาง หัวได้ทางนี้เนาะ หัวทางนี้ นั่นหาง โอ้ หาบ่ได้เห็นแน่นี่เนาะ เอา อันนี้ก็ว่าบ่สบายยังมาอยู่ เฒ่านี่ก็ได้ มันก็ปวด มันก็ปวด โอ้ ไปนู่นแล้วกัน เนาะ นุ่งน้ำเฮ็ดจังหนาวเลยนี่ อย่าลงเด้อ บ่ลงเฉยปะ โย่ ว่านห้าเอาได้บ่ได้ก็อย่าแล้ว มาปวดซื่อๆ มันสิมาอยากได้ เอ้า มาอยากได้เลยเนาะ ปวดน้ำมูซื่อ เออ ไปสินะ ครับ เวียนเวียนไปเวียนมาอยู่ มันสิไปไส เริ่มขุดแล้วทางนี้นะ เออ เริ่มขุดแล้ว เอ้ย ไปแล้วว่าแม่นนี่ เริ่มขุดแล้วทางนี้นะ อยู่พุ้นน้ำยังใสอยู่ได้ ยังบ่มีคนลงเลยทางนั้นน่ะ น้ำยังใสอยู่ทางนู้นน่ะ อันนี้น่ะขุดแล้วทางนี้น่ะ หากน้ำนั้น หากปลามันแล่นขึ้นพุ้นเบิดแล้วผมโซ่ พุ้นแล้ว น้ำยังใสอยู่พุ้นน่ะ คนบ่ได้กวน คนกวนแต่ทางนี้ซื่อ ตกกันเดือนกันไปได้บ่ ไปสิอยู่สวนมัน ไปสิเฮ็ดหยังได้เนาะ อ๋อ เฮ้ ใหญ่เท่นี่ ใหญ่อยู่ จัก 9 ศอกบ่ ตึ๊ กวมฝั่งนี้ฮอดฝั่งนั้นนะ นั่นแล้ว ลูกมันนั่นเนาะ นี่ 9 ศอก น้ำหลาย อ๋อ อย่าดอก หนักกว่าไหนลูก หนักเบาอยู่ เบาอยู่ หำหยุดเบิดแหละ คนพวกนี้นะ โอ้ งัวหากำลังสิออกจากคอก คนเฮาสิลงน้ำแล้วมันสิลงได้บ่ บ่ หลายเท่นี่ เต็มเบิดเส้นทางนี่ เอ้ย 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 โคมคนนะนี่ มันบ่เคยเห็นเด้ มันบ่เคยเห็น ยังบ่มีผู้ได้ปลาใหญ่เนาะ ยังบ่ได้ยินเสียงโฮ เออ ยังบ่มีผู้ได้ปลาใหญ่อยู่ อยู่วังพุ้นคนหน่อย ยังบ่มีคนลง ทันได้ตื่นแน่เนาะ เอาคนทันได้ลงพอปานใด อันนั้นนะ จะบ่ขึ้นจักเทื่อนี่ มายามใดกะ นั่นๆๆๆ นี่พ่อใหญ่เพิ่นนะ บ่แม่นเพิ่น บ่แม่นเพิ่นจัง บ่จัง เนาะ มายังบ่กล้าลง รออีกจักหน่อยก่อน เนาะ รออีกจักหน่อย รออีกจักหน่อย แต่เก่าเด็กน้อยเด้ บ่จักหนาว ผู้สาวบ่จักไข้ อันนี้บัดผู้เฒ่าบ่จักหนาว งมอีกแล้วเฮ็ด คือหนาวเนี่ย บ่ได้ คิดว่าหนาวดิ ได้จักโตแล้ว ยังบ่ได้อยู่ บรรยากาศพี่น้องเอ้ย บรรยากาศสดๆ อยู่ที่วังซื่อ สลุงหลายปีนี่ มาเลย บ่ได้เอาแหมาบ่ซะมื้อนี้นะ เอามาอยู่ติ เออ สวยจังหน่อยเนาะ เก็บเผานำแน่ อันเนี่ยมันหกนะ ถ้าปลดตะกี้บ่ ยังบ่ได้เบิดบ่เฒ่า ยังบ่ทันเบิด แต่ปลดตะกี้พุ้น แม่น อ๋อ ท่านสีนวลบ่หมุดนะ เออ โคตรเลยอันนี้ เออ มีเสียงแล้ว สลุงเนาะ ปลายังตู้นะ ปลาดุก ใครยิงมานี่เฮ้ย ยิงให้เพิ่นแน่ อย่าเบรกไว้สิสิ เออ มันใส่เขาดี เอาคอนนั่นเดียว เบรกไว้ลูกคอนนะ ปลดเอาไว้ ลงเนี่ย กูลูกว่าพี่เดี๋ยวบ่ เออ ใครอยู่ เดี๋ยวโดนเอา บ่สีทันได้ลงน้ำกันได้ปิ้งปลาก่อนเลย โอ้ มาหากินปลา อันนี้จะว่ามาหากิน กินก่อนเด้อ จัง ลง มาแล้วกินก่อนเด้ มันคือหมู่แล้วเฮาต้องกินก่อน แหบ่ทันกุ เฮ้ย ทันได้เปียกสิปิ้ง ทันได้ปิ้งนี่ติ โอ้โห ไปทางนั้นก่อน ไปทางไหนบัดนี้ โอ้ ขึ้นไปพุ้น เออ ไป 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 ยาย ยาย ยายกันไว้ บ่ฮอดยามลงเลยสิให้สัญญาณดอก เออ เดี๋ยวลงบึ้มเบิด ปลาขับลงเบิดดีบ่ ปลาตื่นเนาะ ขับลงแห่พร้อมกันที่ไหน เออ ว้าว ม่วนเลยนี่ เออ มี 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 เห็นไฟเบ็ดสมมุติกินปุ้งวะ เดี๋ยวของไฟถุงมือนี่ ไปได้ไหม ยังไฟถุงกระเป๋าอยู่ มือไว้คือหนึ่งอะ เดี๋ยวเอามือไว้ เอาไว้หมู่หัวกับตะกร้อบ้านนี่ มา มาใหม่ มาใหม่ จักสิเปียกบ่เปียกมื้อนี้เราอะ เอาคือกันมือบ้านนี่ เอามือไว้ที่นี่เลยคนน่ะ เอาหาบ้างผู้โดพุ่น ปิ้งก่อน ปิ้งก่อน แต่ว่าหนูว่ายังไงคือได้แต่ว่าอีกเท่า น่าแล้ว บ่ได้ยากเด้ ทันได้ลงน้ำก็ได้เท่าได้ปิ้งเนี่ย โอ้ กินก่อนได้ติเต็งนะ เพิ่นสิถือของพานสามตัวพุ่นเลย มันก็หาบักน้อยผู้เดียวมันก็ไปนะ ยศอีได้คนนอนตั้งควงเลย สิหาของพานสามตัวน้อยๆผู้สิไปเอาผู้รอบมันก็ บ่ได้ก็จะดอก ปิ้งกินบ่ได้ก็พอ ปลาน่ะ ฮะ ได้ปลาได้นะ นี่เด้ เออ นี่เด้ มาบ่ลงกวน คือเบิดเลย ปลา ตาย ปลาน้ำเนาะ มันอยู่น้ำ เฮาบ่เห็นมันก็มีเบิดแหละ นี่เริ่มอุ่นขึ้นแล้วเนาะ เริ่มอุ่นแล้ว เริ่มอุ่นแล้ว กินข้าวก่อนพอดีนะ กินข้าวปั่นเช้าเลย ลุงจะเมียแล้วในเครื่องของเริ่มเยอะ ปลาแดกดอง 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 เอายังบ่ได้ลงน้ำ ได้บ่ซะ บ้านเจ้าก็มีแต่ทรายสไนอยู่ในเฮือนของว่าจ้ะ ทรายสไนเฮก็ทิ่มอยู่นำใกล้ถ้ำน่ะดิ เนี่ย ทรายสไนมีอยู่เนี่ย ปลามันน่ะบักใหญ่ บ่เป็นตาใช้แล้ว เนาะ งมหมดแล้ว เทินมาเลยสิไปโซะน้ำมันไปทาง หนาวเฉพาะปานใด คือวังพุ่นใครเนาะ ไอ้มีวังน้ำไปทางนั้นเนาะ โอน บ่ได้ถอยเลยยังพอ จวดจวดอยู่ มันมีวังน้ำแต่ยังมีกอไผ่ไปทางนั้น เฮ้ย เฮ้ย ออกไป มา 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 เอา ตาย หัวตาขาวไว้เนาะ ตาขาวเอาแล้วนะ อวยมา อวยมา เข้ามาแม่ พอ ปั้นข้าว สี อวยมาแม่ ปิดหลังแค่อยู่นี่ มาเด้อ มาเด้อ กินข้าวเด้อ กูคนเด้อ มาแม่ อยากมากินแล้ว เดี๋ยวอยากละมาแล้วได้ ว่าจะขอ สาธุ ว่าจะขอปลา พวกมีจะดุ้งแล้วอะ เห็นว่าบ่ได้ลงน้ำที่ก็ว่าเฮาจี้ เขาจี้ เท่กินคักแล้วผู้อยู่น้ำนะ น้ำเย็นก็จะโชว์อยู่ ขอมาปิ้งมาหยังแล้วไปลงหนาวเนาะ เนาะ เดี๋ยวพอได้อยู่บ่อีกตัว พังไปแล้วมันจะ นี่มีอยู่นะ ได้ขึ้นมากินแม่ มาปิ้งกับแม่น่ะ ปลาของเฮานี่นะ ใหญ่เนาะ อ่ะ มา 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 อวยมา อวยมา ตาขาวดีเนาะ เอาเลย กูจะ เข้ามา เข้ามา พี่เด้อ มากินนำกัน กินนำกัน ปั้นเช้า ปั้นเช้า ฮะ โอ้ หลายอยู่นี่ก็บ่แน่นะ เนาะ มัน เออ แต่นี่ก็บ่มีผู้กินอยู่ห้องอยู่ ไผก็บ่มา สองปิ้ง สามปิ้งเด้อ ว่าบ่มีผู้กินเนี่ย มาติ มาบ่ได้ เห็นแต่ห้อยมันเลย ก็ว่าหึงกันเบิดเลยเนาะ ยังน่ะ เอามา มา มา เห็นแต่ห้อยมันเลย กินเลย กินเลย มา มา จกถงกู้ฮะ ปานสิบ่มาลงน้ำฮะ ของมันบ่ได้บอกได้นะ ปลาน้ำเนาะ ไผว่าบ่มี ได้ปลาน้ำมีเนาะ ไผว่าได้ปลาน้ำมี เนาะ กินแล้วเนาะ อยากเนาะ อยากกินแล้วเนาะ มาอยู่จิ ไอ้ดอกตึกว่าหนาวๆ เด้ มาอยู่ มาถึงบ้านแล้ว บ่เด้อ มาสิไปหน้ามันนี่ เข้าไปแล้วก็มืออายว่าหิวเลย โอ้ ได้ ป้าน้ำลึกก็ดีว่านี่ เจ็บคอดุ้งนี่ ตู้ก็สิได้เลย เราตึกแต่พุ่นนั่นนี่ เนาะ เดี๋ยวจะดุ้งแล้วเลย มันตื่นเนาะ เอากินแค่เพียงผู้สาวนึง เฮ็ดทำให้ทำทีรอออกมา มึงก็ เดี๋ยวเราบอกเราจักกำลังกิน เบิ่งเอา เนาะ มารีกล้องเอาเบิ่งกัน ผู้สาวหัว เอาเจ้าหัวยังหัวข่อยทดก่อนบ่อย่าทำให้เขาก็เห็นทำมาแล้ว ทดเอา เขาอายเด้เขา ยาวอ่ะ เขาจะอายเขาจะขอได้ไหมทุกที่ไม่ที่เขาเด็กพูดเนาะ อายเป็นไง เอาสิ เบิ่งดูสิ ฮะ เราเอาแบบนี้นะ แล้วทำไมกันสิ นี่เราเอานี่ ไม่น้อย ทางอะนะ บ่ได้ลง เห็นหมู่พาเฮ็ด เฮ็ดนำหมู่แล้ว เช็คเข้าก็กินอิ่มแฮงในปิ้งปลาไงกินดี เห็นหมู่พาเฮ็ด เฮ็ดนำหมู่นี่หนาวเด้ ท่านนี่ ท่านได้หว่านแห หาได้กินก่อนหมู่เลย โอ้ย มันธรรมดา เตะอยู่นะเฮ้ย มันบ่แม่นหอมเนาะผู้ หม่นเข้าไปคัดนะรถไปจังหวะ ฮะ หม่นเข้าไปรถไปจังหวะ โอ้ย มันก็น้ำลึกอยู่มันก็ น้ำก็ลึกแล้วมันนะ เฮ็ดหยัง วังน้ำลึกก็มันลึกก็จักเม็ดก็บ่มีนั่นนี่ดอกเนาะ เอามองบ่มากัดเลยครับ มีด่างเอาดอก มองมีหรือบ่มา เออ โอ้ เนี่ยแถวนี้ลงหลายแล้วแห่บัดนี้ เออ ลงหลายแล้ว แห่อยู่บ่าพี่ติ อันนี้ก็มากันแต่เช้าเลย อันนี้ก็ได้ อ้วน อันนี้ก็ได้ แหยังบ่เปียกอยู่ บ่ เราได้กูดึกเด้อเฮ้ย บ่ อุ้มขึ้น เอาเถอะ ทำสิเอาแบบนี้ อ๋อ จะลุกเลย ช่วยแล้วเดี๋ยวก็เฮ้ย เออ เราเนาะ ได้จะนี่สมควรแล้วได้ อุ้มขึ้น กูมือได้ ธรรมดาอยู่ ไม่ได้ซ้ำนี่ไผกันเนาะ ว่าสมควรแล้ว ทุกคนนะ ซ้ำนี่นะ พอกินแล้ว โอ้ย ใบยางยังหลาย ใบไม้เนี่ย หากปลาใหญ่อยู่แถวนี้นะ ปลาใหญ่นะ แต่เก่าแล้ว ไปเหมือน ลงอยู่จังหน่อยก่อน เบิ่งเหลี่ยมก่อน เบิ่งเชิงเบิ่งเหลี่ยมจะเปรียวก่อน ขึ้นมากินโดด ปลาอยู่ในป่านะ บรรยากาศพี่น้องเอ้ย อยู่วังหนังสือ อยู่วังรวม หนองรวม เพิ่นเปิดมื้อแรกมานี่ เดือน 3 ออกใหม่ 2 ค่ำ เป็นมื้อกาเกียมเฮ็ดบุญเดือน 3 บุญกองข้าว มื้อนี้ก็ชาวบ้านเฮาก็เลยออกมาหาอยู่หากิน เปิดหนองรวม บรรยากาศก็เย็นๆ หนาวๆ แน่ ผู้ใดมีแต่เซียนได้มานี่ ผู้บ่เซียน ผู้บ่นั่นก็บ่ได้เห็นออกมาเนาะ ถ้าออกมาเบิดนี่ก็บ่มีหม่องลงหมดแหละ ทั้งเหนือกัดทั้งใต้กัดเลย อื้อบาดนี่ เอาจุดงานเดี๋ยวก่อน ไม่เด้ มันจะป้ามันแห ก็แล้วแหนี่นะ แหงอันนั้นแหละ ไม่ ฝังดินนั่นได้ ฝังดินเอาขึ้นบ่ได้ ตั้งสูงๆ ขึ้นเลย เอาขึ้นบ่ได้ หว่านลงหื้อขึ้นเลยติ ยังบ่เห็นไผได้ปลาใหญ่เนาะ บ่ โอ้ย ปลาใหญ่นี่ยังบ่นั่น น้ำมันหลาย แหยังลงบ่หลาย แหยังบ่ลง ยังบ่มีผู้ได้ปลาใหญ่ เอามาขึ้นวงกันปลาละหลาย มันใกล้ จวด โอ้แล้วคือวงจะงมไม่ซื้อกว่าหรอกแหเจ้า เอา มองสิ มือมันได้ มือบ่ เอาใช่ เอาสิกายสิ เออ ป๊าดโธ่ ผู้สิปลดออกมันง่าย เข้าไปยังอะนะ เข้าไปก็อุ่นหนึ่งไค เข้าไปเฮ็ดหยังนี่ดอก เอาเข้าไปหื้อชาวบ้านให้ดม เอาปลานี่ได้อยู่จักสองหาบกว่าตันแล้ววะ ชุมเขาแน่ ชุมเขาแน่ มันลุกไปละไกลแล้วฮะ เอาไฟนี่เข้านำไปอยู่ดินี่ เข้าทับบ่ แตกแล้ว ไม่ห้าวมันเป็นหยัง เออ มันอยู่ในเนี่ย มาตึกวังนี่ เออ ไป ลงจ้ะ เอากู้มันว่ามองเห็นกู้แน่เนาะ กู้นี่ มองนั่นเนาะ กู้หนีแล้ว แต่วิญญาณมันนั่นเนาะ มึงไล่กูไล่กันหน่อย เห็นได้จังหนาวเขาติ เมื่อใด เมื่อแล้ว ฮอนยามเมื่อ หลายเด้ปลาดุก บนกลางวิญญาณด้วย เออ ขอนอยู่ เออ ขอนยาวนะมันนี่ ขอนข้อนะ เออ ขอนใหญ่อยู่หั่น ขอนอันเก่าตะกี้เนี่ย ฮะ ได้ติ ได้กว่านี้อยู่บ่ บ่ คุณนะ ไปอยู่ตึกนะ เดี๋ยว เมือได้แต่โตนี่นะ ก็กินแต่มื้อได้เลย นะครับ เมือได้ถ่าก่อน อยู่บ่ งาขามก็เดี๋ยวลงไปเต้น โอ้ มันแน่นอนอยู่แล้วอันนั้นน่ะ ปลาสูตรบ่ ปลาสูตร ปลาสูตร ไป เฮ้ย ลงไป ไป บ่ได้ พี่น้องเอ้ย หนาว ยังอยู่ บ่อยากมีเลย มันชันเลยพุ่นกะ ผมเทิงพุ่นกะชันแล้ว ที่มาพี่น้ำไข่แน่บาดนี่ เทิงกะหกหก เจ้าอยู่ใช่แล้วมันดีเป็นกว่า เออ ชวนกันแล้ว แล้วมันเจ็บท้องเจ็บไส้เลย สวยยังบ่ได้กิน ได้บ่ได้ติ เนาะ มีหยังก็จ้ำจุจ้ำแจ่วกินไปแล้วอะ บ่ต้องมาก็ไล่อย่างลึกว่าบ่ได้หยังวะ เชื่ออย่างมันไล่เลย ไล่อย่างลึกบ่เห็นไล่นิ้วเลยวะ คันบ่ชินวนยังไล่น้ำก้ามอย่างลึกไปเลยมันบ่ได้หยังวะ เชื่ออย่างมันไล่นะ อยากหาทางเพ่นเลยนะนี่ มีแต่คนชักเสือเพ่นว่าสิโป๊ะไปเลย นี่มันเรื่องเลย มันหนาว ก่อมันเลย บ่อยู่เด้ เสือก็บ่อยู่เด้ เออ แล้วนี่ว่า ชักเสือยังอยากโป๊ะไปเลย หนาวกว่านี้ ไปเบิ่งทางตื้นนี่ก่อน ยังอยู่บ่ คนเมือแล้วบ่ อันนะ เรือนกูไปเฮ็ดอีก เรือนขอนเก่าว่าหลายแท้ปลากิน ได้บ่ ปลาน้อยแน่เฮา เนอะ ไข่เด้อ ปลากระมังเฮาก็ มาแต่เช้าอยู่มันนำบ่ได้นะ มาก็บ่ได้ลงเด้เนี่ย มาหากินปลานำเขาซื่อ มาได้กินข้าวนำหมอลี หนาวเนาะ หว่านลงไปสินะ มันเต้นอยู่เทิงไป บ่คือเด้ ดึงชีนหาว่า ดึงชีนหาว่ามันฮ้อน นี่มันหนาวเนาะ นี่ช่องลงน้ำก็เย็น น้ำมันเย็นเด้ น้ำน่ะ น้ำก็น้อยลงน้อยกว่านี้น้ำ นี่น้ำมันหลายนี่ ตะกี้น้ำอยู่พี้เนาะ มันขาดอยู่พี้ ตัวพุ้นขาดเบิดเลย มันขาดเป็นวัง นี่มันยังเจือกันอยู่ นี่ก็ยังเพียงพอ นี่ เนาะ โอ้ย ว่าเพิ่นดึงไว้แล้วหั่น มีปลา มีปลาติ เออ มีปลาเพิ่นดึงไว้แล้วหั่น จักแน่ มันไปหาตู้เขาได้ปลาน่ะ พวกเขาเห็นหลอนไล่บ่ โอ้ยนี่มันเหยียบเนาะ เอาบ่ได้ ลุยลุยอยู่ กำลังมาทางนี้ หลังเนี่ยรถอยู่พี้วะ มาใกล้รถอยู่แล้ว จะได้ก็มือ ของแห้ง ของยังบ่ได้จุ่มหัวหน้า คัก ข่อยแยงบ่ได้ออกจากถกเลย แยงเอาไว้ถงเลย บ่ได้เอาออกเลย ไปใช่อีกบาดนี้ เลิกมาหรอ เอ้า ถมหัว แต่ยังเพียงพอ ผู้ ไปบนผู้เยอะก็ว่า ต่ำๆ น้ำหน่อยๆ ผู้ปลา ปลาน้อยเด้ อ้าว นี่นะ ตื่น เออ หว่านจักหน่อย คือกันเนี้ย น้ำลงก่อน ค่ำสิเอาดี ผู้ลงใต้ผู้ปลานะ ลงไปหากินใต้ผู้ ถ้าลงใต้บ่ได้ก็ยังผีเนาะ กลัวแล้วเปล่า เออ ไปมื้อนั้นก็ได้บักหลาย น้ำเลิกทั้งเลิกทั้งยาว โอ้ย ลงบ่ มาเดียวกันจังเลย ลงอยู่พุ้นเนี่ยน้ำขาดวังอยู่เด้ ขาดวังเขา ที่ยังบ่ขาดวังเนาะ แม่นแน่ปอง น่ะ แล้วก็คอตัวเดียว ตามนั้นแล้ว เอาแล้ว เออ ยังน่ะ เราหว่านเลย เราบ่ได้หยุดเว้า ไปใช้หยิบห่อติ เรียบร้อย นู่นก็ไปถึงหาเช้า โอ้ โอ้ ไป เฮาก็ไปหาหว่านไป จักใส่เหกันไป หาหว่านก่อนสิเนาะ หว่านแถวน้ำตื้นพุ้นแหละไป เอาจักเล็กจักน้อย